sun is shining, tra-la-la-la-la, tra-la-la-la. I like to sing when the sun is shining, tra-la-la-la-la, tra-la-la-la. 자, 정말 예쁜 노래죠? I like to sing 이라는 노래고요. 트래디셔널 곡이에요. 먼저 가사 저랑 한번 읊어보실까요? I like to sing when the sun is shining, tra-la-la-la, tra-la-la-la. I like to sing when the sun is shining, tra-la-la-la, tra-la-la-la. 자, 이런 노래인데요. I like to sing. I like 갑자기 그 예전에 시험 때 생각이 났는데 I like to 다음 동사 원형 들어오죠. 나는 뭐뭐 하는 것을 좋아해. I like to sing. 난 노래하는 것을 좋아해. When the sun is shining. 언제 좋아하냐면 햇님이 sun is 또 ing니까 현재 진행형이죠. Sun is shining. 햇님이 반짝반짝 내리쬐주고 있을 때 I like to sing. 난 노래하는 것을 좋아해. 자, 2절 가사를 보시면 I like to tiptoe. 이번에는 sing이 아니라 tiptoe예요. tiptoe는 toe가 뭐죠? 발가락이잖아요. tip, 발가락을 tip 하는 거니까 발가락을 이렇게 세워서 까치발로 걷는 것을 tiptoe라고 하거든요. 그래서 나는 까치발로 걷는 것을 좋아해. 언제? 햇님이 반짝반짝. When the sun is shining. 이 뒷부분은 똑같습니다. 자, 3절은 또 tiptoe 부분의 가사가 dance로 바뀌어요. 나는 dance. I like to dance. When the sun is shining. Tra-la-la-la-la, tra-la-la-la. 이런 가사로 진행되는 너무 귀엽고 예쁜 노래인데요. 자, 기본적으로 우리 킨더뮤직에서 하는 신체 활동들은 다 음악적인 흐름에 몸을 맡기는 것이 가장 기본이죠. 그렇기 때문에 노래 가사가 뭐 1절, 2절, 3절 그렇게 간다고 해서 그냥 너무 자유롭게 움직이시는 것보다는 기왕이면 음악의 리듬에 맞춰서 움직이는 것이 아이들의 음악성을 발달시키는 데도 도움을 줄 수가 있거든요. 그래서 그런 부분 부모님께서 좀 더 리드를 하셔서 움직이게 해주시면 좋을 것 같고요. 참고로 이 노래는 약간 삼박 계열의 노래예요. I like to sing when the sun is shining, tra-la-la-la-la, tra-la-la-la. 그래서 우리의 움직임은 사실 2박에 좀 자연스럽게 적응이 되어 있거든요. 그래서 1, 2, 3, 1, 2, 3 이렇게 약간 강박의 느낌이 조금 교차가 되니까 그런 부분은 참고하시면 좋겠습니다. 아, 그리고 이 활동은 걸음마를 시작한 돌 바로 지난 친구들부터 한 4살 정도의 친구들까지 가장 효과적이고 즐겁게 할 수 있는 활동이에요. 아이들이 걸음마 이외에 다양한 움직임들을 쓰면서 대근육을 사용하는 법도 배우고 근육의 기억력도 함께 향상시킬 수 있는 활동이니까 우리 아이들과 즐겁게 한번 해보시기 바랍니다. 노래 함께 불러보시면서 저는 조금 움직여 볼게요. 우리 아이랑 걸어볼 거예요. I like to sing when the sun is shining, tra-la-la-la-la, tra-la-la-la. I like to sing when the sun is shining, tra-la-la-la-la, tra-la-la-la. 자, 이제 승현아, 엄마처럼 발가락을 이렇게 세워서 걸어볼까? I like to tiptoe when the sun is shining, tra-la-la-la-la, tra-la-la-la. I like to tiptoe when the sun is shining, tra-la-la-la-la, tra-la-la-la. 와, 이제 우리 재미있게 한번 춤춰볼까? 아이랑 손잡고. I like to dance when the sun is shining, tra-la-la-la-la, tra-la-la-la. 뱅글뱅글 돌아보기도 하시고요.